สุดยอดพี่น้องเอ้ย นัว นัว ปลาร้าทำเอง นัวสัก นัวคัก เอาใส่ชะอมเลยเด้อจ้ะ ใบแมงลักบ่มีจ้ะ ใส่ชะอมอย่างเดียวมื้อนี้ แล้วตนสงสารพ่อกับลูกเด้ เฮ็ดกับข้าว แองเบอะอยู่ในบ้านเนี่ย กินชะอมออกมา สุดยอดมาก ลุยเลยค่ะ ลุยละบาดเนี่ย บ่ได้กินเป็นปีเด้อค่ะเด้อ นี่นะคะ อาหารเรา ข้าวเหนียว แกงเห็ด แล้วก็ทอดหมูทอดนะคะ มาชิมแกงเห็ดผึ้งหวานจ้ะ แกงเปอะเห็ดผึ้งหวานใส่หน่อไม้เนาะจ้ะเนาะ เห็ดผึ้งหวาน มีเห็ดผึ้งหวาน มีเห็ดมันปู แล้วก็มีเห็ดอันผึ้งขาลาย มีเห็ดผึ้งอัน เห็ดผึ้งเลือดเนาะจ้ะเนาะ รวมเม็ดเลย รวมเห็ดเลย แบบว่าแกงหม้อหนึ่งกินได้เป็นปีจ้ะ หม้อนี่ประมาณ 4,000 บาทเด้อจ้ะ หม้อที่เฮาแกงมื้อนี้ประมาณ 4,000 บาท แซ่บคัก พ่อกับลูกกินไปแล้ว ข้าวเหนียวกับทอดหมู แม่ข้าวแกงเห็ดอยู่จ้ะ กินแกงเห็ด กินเพื่อพ่อแม่พี่น้องแล้วจ้ะ มื้อนี้กินผู้เดียวเลย เอฟซีถามให้เฮ็ดอันเมนูเห็ดให้เบิ่งแหน่ว่าซั่น ก็เลยเฮ็ดแล้วก็กินเลยให้เบิ่งเลยจ้ะ มื้อนี้ ซ้ำบักใหญ่ นี่แหละ มื้อนี้กินผู้เดียวจ้ะ หมู่บ่ได้มากินนำ เออ แซมบะกู สงสารพ่อกับลูก ได้กินชะอมกับกินนั่นปลาร้า ตอนนี้เปิดประตูบ้านออกทั้งสองประตู ทั้งสองฝั่งเลยอะ ทั้งประตูทั้งหน้าต่างออก เพราะว่ามันเหม็นเนาะ แกงเปอะสุดยอดอะ กิน แซ่บ นัว มาเด้อ มากินนำกัน แซ่บหลาย แกงฮ้อนๆ เสียดายนี่ มันยังบ่เป็นจ้ะ ถ้าเป็นสิกินให้เบิ่งอยู่เนี่ย แหนมเห็ดดำจ้ะ เห็ดอันมันปูสีน้ำตาลจ้ะ เอาเฮ็ดแหนมไว้ เฮ็ดเทื่อแรกจ้ะ แต่ลืมถ่ายคลิปให้แหม ลืมถ่ายคลิปเฮ็ดแหนมให้เบิ่งจ้ะ แต่ว่าก็เฮ็ดง่ายๆ Smakka? ส่วนประตูมากิน ส่วนประตูมากินบอกว่าส่วนนี้ โอ้ แซ่บคักพ่อแม่พี่น้อง แซ่บคัก มันฮ้อนอยู่ ข้าวเหนียวก็ฮ้อน แกงเห็ดก็ฮ้อน กินหมูผ่าแป๊บนึงจ้ะ ฟินขนาด กินผู้เดียว ก็มีคนแย่งไหม กินให้คุ้มเลยจ้ะ แกงหม้อใหญ่ๆ กินได้เป็นปี อยู่ต่างประเทศ เฮาจะแกงอิหยังจักอย่างให้แกงเห็ดเลยต้องใส่ผักสดจากเมืองไทยเนาะจ้ะ เฮาต้องเฮ็ดแกงหม้อใหญ่ๆ เลย เพราะว่าผักมันอยู่ได้บ่โดนเนาะ เฮามาเฮ็ดปุ๊บ ผักทุกอย่างใส่หม้อแล้วก็ หลังจากนั้นเฮาก็แบ่งใส่ช่องฟรีซไว้เป็นมื้อๆ ไป เป็นถ้วยๆ ไปเนาะจ้ะเนาะ แล้วเฮาก็ออกทยอยกินเป็นถ้วยจ้ะ มาละลายแล้วก็มาอุ่นกิน อันนี้คือทางนอร์เวย์ ทางต่างชาติเพิ่นเฮ็ดเนาะจ้ะเนาะ เพราะว่าถ้าเฮามาแกงเทื่อละหม้อ มีผักสดในตู้เย็นบ่มีเด้อจ้ะ เพราะว่ามันมาแต่ละรอบนี่มัน ผักใบแมงลักบ่มีเลยมื้อนี้ มื้อนี้ใบแมงลักบ่มีจ้ะ เพราะว่ามันเน่าเร็วเนาะ เพิ่นก็มาแป๊บเดียวก็เบิดแล้ว บ่ทัน ตอนนั้นเอามาได้กินแต่กลางจ้ะ ใบมันหล่นหมดเลย มันดำหมดแหม แซ่บคัก กินเพื่อพี่เพื่อน้องก็จ้ะ หม้อใหญ่ ติดมือ หวานกรอบนัว นัวคัก ปลาร้าปลาทู ปลาร้าปลาทูเฮาเฮ็ดไว้ปีที่แล้ว ปีนี้ได้ใส่แกงเห็ดแล้วจ้ะ แซ่บคัก ลูกโดด ลูกโดด แต่ว่ามันเผ็ดไหมจ๊ะ บ่ทนเผ็ดปานใด เอาเม็ดเดียว ใส่ลูกโดดเม็ดเดียวแล้วจ้ะเนาะ มาอยู่นี่โดนละ 12 ปีละ 12 ปีแล้ว ท้องก็อาจสิบ่ทนความเผ็ดจักหน่อยเนาะจ๊ะเนาะ กินเผ็ดบ่ค่อยได้จ้ะ หมูเป็นมัน หมูเป็นมันเลยจ้ะ มื้อนี้เฮาซดแกงเห็ดอย่างเดียวเลย แซ่บคักแซ่บแน่ ขอโทษขออภัยด้วยค่ะ กินข้าวอ้างกัน แต่ว่ามันแซ่บอีหลี ส่วนที่เหลืออยู่ในหม้อใหญ่ๆ เนี่ยมันก็สิแบ่งเป็นถุงเป็นถุงไว้เนาะจ้ะ แช่ช่องฟรีซไว้ ยามเฮาอยากกิน เฮาก็เอามาละลายแล้วก็มาอุ่นกินนะจ๊ะ นี่คุ้มเลยจ้ะ จะเอาลูกโดดแล้ว ลูกโดดแล้วจะบัดน่ะ รอดบ่เนาะลูกโดดน่ะ ลูกโดด น้ำแห้ง ชามใหญ่ๆ สิเบิดแล้ว ชามใหญ่ๆ สิเบิดแล้วเด้อจ้ะ กินแบบคุ้มเลย ชามใหญ่ กินเพื่อพี่เพื่อน้องจ้ะ แกงเห็ดผึ้งหวาน แซ่บคัก ตู้นั่นบอก เจ้ากินเบิดชามนี่ เจ้าย้ายไปอยู่ห้องอื่นเลยเด้อ เจ้าสิตดเบิดคืนเด้อว่าซั่น ท้องอืดเด้อว่าซั่น บ่ให้นอนนำ ไปนอนห้องอื่นว่าซั่น ไปนอนผู้เดียวเลยว่าซั่น เพิ่นว่า สะใจค่ะพ่อแม่เนาะ สะใจค่ะ ค่ะ คำใหญ่ๆ ใส่ฟักทอง มันๆ ซะล่ะ แกงเห็ด เบิดเกลี้ยง ชามบักใหญ่เบิดเกลี้ยงเลยจ้ะ เกลี้ยง หมูเป็นมัน กินแกงเห็ด แซ่บ สุดยอดครับ หมด เหลือแต่น้ำจ้ะ เอา ข้าวเกือบเบิดกล่อง แต่ว่าแกงเห็ดเบิดจ้ะ เรียบร้อย อิ่ม หมดชามเลยจ้ะ แกงเห็ด ชามเป็นไง เกลี้ยงตับเลย เป็นจั่งใดวะน่ะ กินให้เบิ่งแล้วจ้ะ แกงเห็ดผึ้งหวาน เห็ดผึ้งขาลาย เห็ดผึ้งเลือด แล้วก็มีเห็ดแค่นตะแล่น มีเห็ดมันปูนิดนึงแล้วจ้ะ กินเบิดชามบักใหญ่เลย อิ่มแปร่แล้วจ้ะ พุงกาง แต่ก็ฝากกดไลค์กดแชร์กดติดตามเลยเด้อค่ะเด้อ ไทยอุดร เก็บเห็ดมาแล้วก็มาแกงให้เบิ่งแล้วจ้ะ มาแกงให้เบิ่งแล้วก็มากินให้เบิ่งแล้วจ้ะ กินเรียบร้อย อิ่มแปร่เลย ฝากกดไลค์กดแชร์กดติดตามเลยเด้อค่ะเด้อ สวัสดีค่ะ โอ้ อิ่ม อิ่ม อิ่ม